ว่าให้ ไอ้หลานโทรถามไอ้หลานว่า ไอ้หลาน หนูคือไปหาลาว เจ้าว่าหนูบ่ไป อย่างเงี้ย ถาม เออ เวลาอยู่จ้ะ เรา เลยสิเป็นวันหนึ่งวันหนึ่ง โอ้ย อดทนเนาะ อันนี้ก็แม่นอะไร ผู้ฟังอยู่นี่ยังบ่ได้ว่าอีหลันอยู่ พี่น้องค่ะ บ้านเนี่ยเหรอ นี่แหละ นั่นแหละ ก็ว่าอีจันเนาะ เขาก็ว่าอีจัน อีจัน จับนั่นแต่ไม่ได้มาเอาสลากไอ้จันเพชรแก้วนี่ เมื่อแรกนั่นไม่ไง วันหนึ่งก็หมดที่สอง เป็นหัวเพื่อเดียวค่อยหมุนลงมา โอ้ย มันรักงามเลย วันเลยมาถามบอกว่าอันเมื่อวานนี้ของยายมันมีตัวตะโกนอย่างเนี้ย อยู่ดีๆ โอ้ ตังค์ ไม่ได้อยู่นะ เออ โอ้ ตังค์ไม่เดียวอ่ะ ตัวเอาเขียนแล้วอ่ะ นึกว่าสันนึกว่าหลัน เก้าไม่ได้ เอามาใหม่เก้า เห็ดอยู่ ตังค์ ตังค์ เนี่ย จุรอนนี่เด้ นี่ นี่ปากกา นี่เก้า ไปใส่ เก้าตัว นี่ยังพูดเลยไม่ได้หลายว่ามันหนีไงนี่บอก มีแต่พ่อใหญ่ศรีน่ะ ทั่วสองกำ แต่ว่าสิลงพ่อใหญ่ศรี คือสิลุงเจ๊ บ่าวศรี บริจาคให้กินบอกไม่เป็นไรแน่ แต่นี่บอก ย้ายอันนั้น เอาลงมาพอดีเห็นเพิ่น ที่ใหม่แม่มันเอาอันใด รับย้ายสมกับบักฮุ่งมาอันเด้ เออ ก็ได้สมมากับอัน แต่ว่าของผู้ใหญ่ของย่าบัว ย่าบัว